ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเดือ จากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธจาก 10 โมงจนถึง 11 โมงโดยประมาณ อาตมาภาพสามเณรสมพงษ์เป็นผู้ดำเนินรายการ นั่งดำเนินรายการอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งทางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และเจ้าอาวาสวัดฝายหิน ทุกๆ วันญาติโยมทั้งหลาย จาก 4 โมงถึง 2 ทุ่ม อาตมาจะได้เอาเทปตี้บันทึกไว้ เปิดออนไลน์ ส่งไปหื้อครูบาอาจ๋ารย์เปิ้นฟัง ตาง FM ตางเฟซบุ๊ก ตางไลน์ ตางเมสเซนเจอร์ หลายหนตางด้วยกั๋น ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอนไว้ อยู่วัดจะไปอยู่บ่ดาย หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟังพ่อง ซึ่งเต้าตี้ผ่านมา เต้าตี้บวช ก็ได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอน ส่งไปหื้อครูบาอาจ๋ารย์เปิ้นฟัง ขอกำติชมจากครูบาอาจ๋ารย์ ทั้งตี้เกยหันหน้ากั๋น ฮู้จักมักจี่กั๋น และบ่เกยหันหน้ากั๋น เป๋นเปื้อนกั๋นในตางเฟซบุ๊ก หลายรูปหลายท่านด้วยกั๋น ยุคนี้สมัยนี้ญาติโยมตังหลาย บัณฑิตนักปราชญ์นัก เฮาต้องขอความฮู้กับเปิ้น เพราะฉะนั้นญาติโยมผู้สนธรรมตังหลาย ก็บ่ต้องไปเบื่อหยัง ก็บ่ต้องฮ้อนอกตกใจ๋หยัง หลายสิ่งหลายอย่างตี้ประเดประดังเข้ามาในวิถีชีวิตของเฮา ต้องกราบขอบพระคุณในน้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์ตี้เปิ้นเปิดฟัง น้อยก็ดี นักก็ดี เปิดยกสับตะไคร้ก็ดี อะหยังก็ดี อาตมาภาพกับผมต้องกราบขอบพระคุณในน้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์ตี้เมตต๋า เจอหน้าค่าต๋าท่านพระครูเจ้าวัด เปิ้นก็สั่งก็บอกมา ฝากมา โทรศัพท์มาโดยตรงก็ได้ มาติมาชมกั๋นก็ได้ วันนั้นอู้ผิด วันนั้นอู้ถูก อย่างนี้เป๋นประจ๋ำ ญาติโยมผู้สนธรรมตังหลาย อาตมาทำงานมานี่อย่างน้อย 14-15 ปี๋ เต้าตี้ได้จัดรายการวิทยุ นี่คือความใฝ่ฝันตี้อยากจะทำรายการวิทยุแบบนี้ มาหลายปี๋ตี้ดัก อย่างน้อย 40-50 ปี๋ตี้ทำมา ตี้อยากจะทำมา ก็มาสมใจ๋เอาเหีย ยุคนี้สมัยนี้ ญาติโยมตังหลาย อาตมาได้ขยายใจ๋ความ บทกลอนตี้อู้ญาติโยมไปต๋อนต้นทุกๆ ครั้ง เต้าตี้ผ่านมา ว่าถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความหื้อญาติโยมฟังได้มาหลายปี๋ดีดัก ญาติโยมผู้สนธรรมตังหลาย ยุคนี้สมัยนี้ อย่างตี้บอก อาตมามีครูบาอาจ๋ารย์หลายท่านด้วยกั๋น ตี้หื้อความเมตต๋า เพราะว่าครูบาเจ้า ครูบาอ่อง หรือพระอธิการอินทร์แก้ว อดินโท ตี้เปิ้นสอนหนังสือหนังหาอาตมาภาพตั้งแต่เริ่มแรก ต่อมา มาบวช ก็ไปเฮียนอยู่ตี้วัดอุโมงค์ ต๋อนนั้นพระครูสุขันธศิลป์ หรืออาจ๋ารย์สิงห์ เป๋นเจ้าอาวาส แล้วก็เป๋นตลอดมานี้ และก็เป๋นเจ้าคณะตำบล เป๋นพระผู้สอนในธรรมะ อาตมาภาพไปเฮียนตี้วัด ต่อมาก็ท่านพระครูได้ความเมตต๋าจากท่านพระครูจรินทร์ กับวัดท่านพระครูบุญเลิศ ได้เสาะขนขวายหาหนังสืออาตมาอ่าน เพื่อการศึกษาเต้าตี้ผ่านมา ต๋อนนี้ยังเหลือแต่ท่านพระครูบุญเลิศตี้หื้อความเมตต๋า ท่านพระครูจรินทร์นั้นเถิงแก่มรณภาพไปแล้ว ต่อมาอยู่ตี้วัดป่าแดง จ๋ำได้ว่าเป๋นปี๋ 42 2542 ก็ท่านพระครูโฆษิตปริยัติยภรณ์ เจ้าวัดป่าแดง นี่เป๋นผู้ส่งเสริม เป๋นผู้แนะนำคนแรกตี้มาจัดรายการวิทยุ สั่งสอนอาตมามาโดยตลอด ตั้งแต่ปี๋ 42 มาจ๋นเถิงบัดนี้ ถ้าจ๋ำบ่ผิด คนตี้หื้อความอนุเคราะห์เมตต๋า หื้อโอกาส นั่นคือนายแจ็ค หายจ้อย แต่ก่อนสถานีวิทยุ FM 92.25 นี่ ตั้งอยู่ตี้วัด อยู่ตี้บ้านนายแจ็ค หายจ้อย อาตมาไปแอ่ว นายแจ็ค หายจ้อยก็ขอเอาธรรมไปเตศน์ไปหยัง ก็เต้าตี้ผ่านมาเป๋นแบบนั้น แล้วก็ตี้สุดของตี้สุด นั่นคือญาติโยมหุ้นส่วนธรรมตังหลาย เป๋นผู้สนับสนุน หื้อคำ หื้อความ หื้อกำติชม ส่งข้าวป๋าอาหาร หื้ออาตมาภาพมาโดยตลอด ญาติโยมตังหลาย บาอาจ๋ารย์เปิ้นก็ตึงบอก จะไปลืมพระคุณของครูบาอาจ๋ารย์ จะไปลืมผู้ตี้ส่งเสริม จะไปลืมผู้ตี้ส่งข้าวป๋าอาหารเลี้ยงดูเฮามา ตั้งแต่ป้อแม่จ๋นเถิงญาติโยมตังหลาย ตี้ส่งข้าวป๋าอาหารมาได้กิ๋นได้ใจ๊ อยู่ตี้อยู่ตี้อาศัยอยู่กู้เมื่อเจ๊าวัน อาตมามาบวชอยู่ตี้นี่เป๋นประมาณ 30 กว่าปี๋ ถ้ากึ๊ดเป๋นข้าวเป๋นหลาย หลายกระสอบ หลายกระสอบตี้ญาติโยมส่งหื้ออาตมาภาพ ตี้ตักบาตร ตังมาถวายตี้วัด ตี้กุฏิ ก็หลาย หลายกระสอบก็แล้วกั๋น เพราะฉะนั้นญาติโยมตังหลาย อาตมาภาพบ่มีอะหยังตี้จะตอบแตนน้ำจิตน้ำใจ๋หื้อกับญาติโยมตังหลาย นอกจากธรรมะ กับไหว้พระสวดโยโกฮ้อน กับแผ่อุทิศส่วนกุศล ส่วนบุญส่วนกุศลหื้อญาติโยมตังหลาย ทุกๆ วัน ทุกๆ เจ๊า ทุกๆ แลง นี่คือความในใจ๋อาตมาภาพ มีแหมนัก อันนี้เอาเต้าตี้ฮู้ มายุคนี้สมัยนี้ ญาติโยมตังหลาย จะใจ๊กำว่ายุคนี้สมัยนี้นักหน่อย เพราะว่าโลกเฮานี่มันเปลี่ยนแปลงไปนัก ญาติโยมตังหลาย อย่างน้อยๆ โซเชียล เฟซบุ๊กกาหยังกาหมู่เนี่ย เป๋นเกมเป๋นหยังต่างๆ ญาติโยมกึ๊ดอย่างอาตมาภาพก่อ ว่าสิ่งหมู่เนี่ย สิ่งตี้มันเป๋นความเจริญเข้ามาในตั๋วเฮานะ ทุกๆ คน ญาติโยมตังหลาย อย่างน้อยๆ มีโทรศัพท์คนละเครื่อง มีคนละเครื่อง บางคนมีสองเครื่อง สามเครื่อง แต่ละเครื่อง ญาติโยมตังหลาย ใจ๊ติดต่อ ใจ๊โทร คนละอย่างกั๋น ใจ๊กั๋นไป อาตมาภาพมีสองเครื่อง ใจ๊โทร ใจ๊ฮับหนึ่งเครื่อง แล้วก็ใจ๊ทำงานแหมหนึ่งเครื่อง เพราะฉะนั้น เฮามาลองมานึกเถิงคุณประโยชน์ และตี้มันเสียประโยชน์ เสียประโยชน์นั้นเพราะหยัง ได้ประโยชน์ตี้บอกไปละ เสียประโยชน์นั้นคือ เปิ้นเอาความสุข มันลักเอาความสุขของเฮาไป ลักเอาความสุขของเฮาไป เช่น ลักเอาความสุขของป้อของแม่ไป ลักเอาความสุขของลูกๆ ไป ลักเอาความสุขของปู่ของย่า ของตาของยายไป นั่นคืออะหยัง น้าอ่อนกลับจากโรงเรียนมา หรือบ่ไปโรงเรียน กำแต่โทรศัพท์จ๋นแบตหมด ผ่อแต่เกม เล่นแต่เกม โดยบ่สนใจ๋ป้อแม่ ป้อแม่ก็เหมือนกั๋น ต่างคนต่างเล่นโทรศัพท์คนละเครื่อง เล่นไลน์พ่อง เล่นอะหยังต่างๆ เมสเซนเจอร์พ่อง ส่งข่าวสารหยังต่างๆ พ่อง สะปะ ญาติโยมตังหลาย บางคนขายของออนไลน์ โดยบ่ได้สนใจ๋กั๋น หันหน้าหันต๋า เข้าจ๊อกใผจ๊อกมัน นี่คือมันขโมยความสุขของเฮาไป แทนตี้ยุคก่อนสมัยก่อนตี้จะมีโทรศัพท์เข้ามาบ้านเฮา มี 3G 4G 5G เข้ามาบ้านเฮา ก็นั่งผ่อโทรศัพท์ ผ่อข่าวคราวกั๋น ลู่กั๋น ผ่อละคร ผ่อหยังต่างๆ บ่าเดี่ยวนี้มันง้อแล้ว นี่คือความสุขของเฮาหายไป ไปบ่ปอ มีโต้ษบ่น้อย นั่นคือโต้ษตี้ว่า มันเอาความสุขของเฮาไป ไปบ่ปอ ละอ่อนก็ดี คนใหญ่ก็ดี อารมณ์หงุดหงิด งุ่นง่าน นึ่ง บ่ได้ผ่อ สอง แบตหมด สาม ขัดขวาง เปิ้นบ่ได้ผ่อ เปิ้นจะอารมณ์หงุดหงิด กู้เตื้อมานั่งตัก นั่งตัก มานั่งตัก นอนตัก บ่าเดี่ยวก็นั่งก็นอนผ่อ นั่งผ่อนอนผ่อ ข้าวต่ำน้ำเตาะ มีสะปะ นี่คือเหตุผลญาติโยมตังหลาย ตี้อาตมาว่าเป๋นอะหยังตี้น่าห่วงมาก สิ่งตี้ดี มันก็มีประโยชน์ เพราะฉะนั้นสิ่งตี้บ่ดีมันก็มีประโยชน์ ประโยชน์มันคืออะหยัง ประโยชน์ของเฮาท่องโลกได้ทั่วไป ประโยชน์มันท่องโลกเฮา เฮาท่องโลกไป ญาติโยมตังหลาย เต้าตี้ผ่านมา หลายคน หลายวันตี้ผ่านมา อาตมา โอ้ ทุกๆ วันพุธ หื้อสำนึก หื้อเกิดความสำนึกในสิ่งตี้เฮาจะต้องปฏิบัติกั๋น เพราะในชีวิตประจำวันของคนเฮานั้น อาจจะมีอะหยังเป๋นเหตุ หื้อเกิดความเผลอไป ประมาท ประมาทอะหยัง ประมาทในก๋านกึ๊ด ในก๋านอู้ ในก๋านกระทำอะหยังอยู่พ่อง ในเมื่อความผิดพลาดเกิดขึ้นแล้ว บ่ฮู้ บ่เข้าใจ๋ในเรื่องตี้กระทำผิดลงไป ผิดพลาดไปนั้น ก็จะเป๋นเหตุหื้อเกิดความเสียหายหนักขึ้น ต๋ามปกติทั่วๆ ไปนั้น บ่ชอบความผิด บ่ชอบความเสียหาย แต่ว่าทั้งๆ ตี้เฮาบ่ชอบ ก็มีก๋านเผลอไป ประมาท เกิดความผิดพลาดในชีวิตมาได้ ในเมื่อมันเกิดความผิดพลาดขึ้นมาแล้ว สิ่งสำคัญตี้สุดเฮาบ่ได้พิจารณาสอดส่องในเรื่องนั้น หื้อหันชัด ว่าอะหยังเป๋นอะหยังตี้มันเกิดเสียหาย เมื่อบ่ฮู้บ่เข้าใจ๋ในสาเหตุของเรื่อง บางทีก็ทำซ้ำลงไปแหม ซ้ำแล้วซ้ำแหม บ่ฮู้จักจบ บ่ฮู้จักสิ้น อันนี้เป๋นเหตุหื้อเกิดความยุ่งยากในชีวิตประจำวัน ญาติโยมตังหลาย บ่ต้องก๋านความยุ่งยาก บ่ว่าในแง่ใดๆ อย่างเช่น เปิ้นบอก สามีภรรยา ตี้เกิดมาอยู่ร่วมกั๋น ตี้แต่งงานร่วมหอโรงๆ กั๋น เปิ้นบอกว่า เป๋นกฎแห่งกรรมสามจาติ กฎแห่งกรรมสามจาติมันเป๋นอย่างใด ญาติโยมตังหลาย เปิ้นได้เขียนบันทึกไว้ว่า อาตมาได้อ่านหนังสือของหลวงปู่ดู่ พรหมปัญโญ หันว่าน่าสนใจ๋ ก็เลยจะเอามาอู้หื้อญาติโยมฟังในวันนี้ อาจจะจบหรือบ่จบก็ต้องต่อพุธหน้า เปิ้นบอกว่ากฎแห่งกรรมสามจาติ สามีภรรยามีกรรมร่วมกั๋นมา บ่ว่าจะกรรมดีหรือว่ากรรมชั่ว บ่ว่าจะกรรมดีหรือกรรมชั่ว ถ้าบ่มีกรรม ถ้าบ่มีกรรมร่วมกั๋นมา ก็บ่อาจจะอยู่ร่วมบ้านหลังเดียวกั๋นได้ ลูกเต้า บ่ว่าญิง บ่ว่าจาย อันนั้นคือหนี้ บ่ว่าจะเป๋นทวงหนี้ หรือชดใช้หนี้ บ่มีหนี้ บ่มาเกิดเป๋นป้อแม่ลูกกั๋น เพราะฉะ ฉะนั้นสามีภรรยาตี้มีกรรมดีร่วมกั๋นมา ย่อมสมานสามัคคี ฮักใค่กลมเกลียว ถือไม้เท้ายอดทองกระบองยอดเพชร ส่วนสามีภรรยาตี้มีกรรมร่วมกั๋นมา แต่อดีตชาติปางก่อน ย่อมทะเลาะเบาะแว้ง บ้านแตกสาแหรกขาด บ่อาจอยู่ร่วมกั๋น จ๋นวันต๋าย ส่วนลูกเต้าข้าวปั้น ตี้มาทวงหนี้ เป๋นลูกตี้บ่เอาไหน เป๋นลูกตี้บ่เอาไหน เผลอๆ เหยียบขี้ไก่บ่ฟอ ย่ำขี้ไก่บ่แหลว ว่าอั้นเต๊อะ ทำหื้อป้อแม่ตุ๊กใจ๋ บ่ว่างบ่เว้น ลูกเต้าตี้มาใจ๊หนี้ จะสำรวมระวัง ลูกเต้านะ ตี้มาใจ๊หนี้ป้อแม่นะ จะสำรวมระวัง ฮู้คุณทดแทน บ่กล้าทำหื้อป้อแม่ชอกช้ำใจ๋ ญาติโยมตังหลาย ทั่วโลกทุกคน เกิดมาต่างหนีไปบ่ป๊น ก๋านพบพราก สุขตุ๊กข์เศร้าอภัย แค้นฮักชัง นี่คือผลแห่งกรรม ปลูกเหตุเช่นใด ย่อมได้ผลเช่นนั้น บ่ว่าจะเป๋นเหตุใด หรือผลใด ล้วนหนีบ่ป๊นกฎแห่งกรรมทั้งนั้น เฮาจะหันได้ญาติโยมตังหลาย ซึ่งเป๋นข่าวเมื่อบ่กี่วันตี้ผ่านมา ตี้ลูกฆ่าป้อ ป้ออายุ 80 ปลายแล้ว หาว่าป้อนั้นเอาบัตรประชาชน บัตรสวัสดิการแห่งรัฐไปขาย แล้วบ่เอาสตางค์มาหื้อแบ่งกั๋น เถิงกับฆ่าป้อ ญาติโยมหันก่อ นั่นบ่ใจ้เพราะเหตุแห่งบัตร เหตุเป๋นเพราะยาเสพติด เหตุเป๋นเพราะยาเสพติด หาว่าป้อนั้นห้ามบ่หื้อเปิ้นไปเป๋นใหญ่เป๋นโต ซึ่งเปิ้นอยากจะเป๋น ส.ส. พรรคก๋านเมืองพรรคนึ่ง ทางพรรคก๋านเมืองพรรคนึ่ง ป้อเปิ้นก็บอกว่า จาตินี้ต๋ายไปแหมจาติก็ยังเปิดมาเป๋น ส.ส. บ่ได้เตื้อ ก็สร้างเป๋นปมความแค้นหื้อกับเปิ้น ขอญาติโยมตังหลาย อันนี้เป๋นผลกรรมเต้าตี้ผ่านมา นี่คือลูกตี้สร้างเวรสร้างกรรมกับป้อกับลูก กับป้อกับญาติปี้น้อง หันได้ อย่างเช่น ลูกมาทดแทนบุญคุณ ด้วยบุญในอดีต ตี้ได้สั่งสมร่วมกั๋นมา ด้วยพระคุณตี้มีต่อกั๋น ก็เลยได้เกิดมาเป๋นป้อเป๋นลูกเป๋นหลาน เป๋นแม่เป๋นลูกเป๋นหลานกั๋น เปิ้นฮ้องว่าลูกธิดา บุตรธิดาเหล่านี้ว่าลูกกตัญญู เปิ้นมาเพื่อตี้จะทดแทนบุญ ทดแทนคุณ เป๋นละอ่อนดี ฉลาด เจื้อฟัง ละอ่อนหมู่นี้ญาติโยมตังหลาย บ่มีตางตี้จะทำอะหยังเสียหาย หื้อป้อแม่ต้องกลัดกลุ้มกังวลใจ๋ ญาติโยมจะหันได้ ตี้เมื่อบ่กี่วันตี้ผ่านมา เฮาจะหันได้มีละอ่อนคนนึ่ง เก็บขวดขาย อะหยังต่างๆ ต๋อนเวลาไปเฮียน เก็บปิ๊กมาก็เก็บขวดเก็บหยังขาย เก็บขยะขาย เสาร์อาทิตย์ก็ไปเก็บขวดขาย เก็บขยะขาย จ๋นสอบติดแพทย์ แต่ป้อแม่ก็ดี ตั๋วเก่าก็ดี บ่มีปัญญาตี้จะเฮียน ทั่วสารทิศญาติโยมตังหลาย ตี้เปิ้นฮู้ข่าว หลั่งไหล เอาเงินไปหื้อเปิ้น เปิดบัญชีหื้อเปิ้น จ๋นปอแล้วก็ของด ขอปิดบัญชี เอาปิดบัญชี ปู๊นญาติโยมตังหลาย จ๋นจบเป๋นหมอปู๊น เถิงจะหมดสตางค์ เถิงจะเสี้ยงหมด เข้าใจ๋ว่าบ่เสี้ยง มีแหมนักหนาประมาณหลักล้าน ญาติโยมตังหลาย ถ้าจ๋ำบ่ผิดเป๋นผู้ว่าเป๋นอะหยังเนี่ย ตี้เปิ้นเป๋นคนจัดก๋านหื้อ เรื่องเก็บเงินเก็บทองแบ่งเป๋นสัดเป๋นส่วน ตึงป้อตึงแม่อะหยังต่างๆ บ้านเปิ้นเป๋นบ้านคนตุ๊กข์ เนี่ย ญาติโยมตังหลาย เป๋นละอ่อนตี้ฮู้บุญฮู้คุณ ตอบแตนบุญคุณของป้อของแม่ บ่ใจ้มาอาศัยเกิด มาอาศัยต๊องแม่มาเกิด บ่ใจ้ อาตมาตึงอู้หลายครั้ง อาตมาผ่านไปต๋าม ตังโฮงเฮียนยุพราช อาตมาชอบผ่านตี้หั้น จะหันรอบๆ รั้ว รอบรั้ววัด รอบรั้วอันโฮงเฮียนยุพราช เปิ้นจะติดป้ายโปสเตอร์ ยามเปิ้นเลือกตั้ง ส.ส. ญาติโยมตังหลาย มีฮูปละอ่อน ตึงป้อจายตึงแม่ญิง ทั่วโฮงเฮียน เต๋มหัวว่าเต๊อะ หัวมันกว้างมากเลยก็ใส่ติดเต๋มนั้นน่ะ มีเป๋น 10 ป้าย 20 ป้าย แต่ละคน แต่ละป้าย แต่ละคนละป้ายละป้าย ซึ่งเปิ้นประกาศเกียรติคุณ ว่าเป๋นละอ่อนตี้เฮียนดี ได้ทุนก๋านศึกษา ต่อเถิงปริญญา เถิงจบปริญญา เนี่ย ญาติโยมตังหลาย หมู่เนี่ย เป๋นหมู่ตี้เป๋นลูกกตัญญู จะหันได้ ญาติโยมตังหลาย เฮาจะหันได้ แล้วตี้มาล้างแค้นเนาะ อย่างตี้อู้ตะเกียง ลูกฆ่าป้อตะเกียง ด้วยกรรมในอดีต หลวงปู่ดู่เปิ้นว่า ด้วยกรรมในอดีต ตี้ได้ร่วมสร้าง ตี้ได้สร้างร่วมกั๋นมา เถิงได้เกิดมาเป๋นป้อแม่ลูกกั๋น เป๋นหลานกั๋น เมื่อใหญ่หน้ากล้าบานก็จะก๋ายเป๋นลูกหลานลูกผาน เถิงได้ครอบครอง ได้ครอบครัวล่มจ๋มสลาย เปิ้นฮ้องว่า ละอ่อนหมู่นี้เปิ้นฮ้องว่าลูกทรพี อย่างตะเกีย ลูกทรพี เปิ้นมาล้างแค้น เพราะฉะนั้น อย่าได้ผูกเวรไว้กับเปิ้น เจ้ากรรมนายเวรตี้อยู่ภายนอก ยังปอป้องกั๋นได้ แต่อันนี้เกิดมาเป๋นลูกหลานในบ้าน ในเฮือน ในตระกูลแล้ว จะทำอย่างไรดี เพราะฉะนั้นอย่าทำร้ายใผ อย่าฆ่าแกล้งกั๋น เพราะต่างคนต่างก็ฮักและกลัวความต๋ายเหมือนกั๋น ญาติโยมตังหลาย อย่างตี้เปิ้นบอก มาทวงหนี้ จาติก่อนหนหลัง ป้อแม่เป๋นหนี้ไว้ บ่ได้ชดใช้คืน หนี้ตี้ว่าคือหนี้เงิน บ่ใจ้หนี้จีวิต เปิ้นเลยเกิดมาเพื่อทวงหนี้คืน หากเป๋นหนี้กั๋นน้อย เกิดมาก็ได้ดูแลปี๋ 2 ปี๋ เปิ้นก็ต๋าย เฮาเป๋นหนี้เปิ้นเต้าใด เมื่อใจ๊หมด เปิ้นก็ไป ต่อหื้อเฮาฮักเปิ้นขนาดไหนก็จ้าง เปิ้นบ่เกยใส่ใจ๋เฮา หากเป๋นหนี้เปิ้นนัก เลี้ยงจ๋นใหญ่หน้ากล้าบาน จ๋นจบมหาวิทยาลัย เฮียนจบวันนั้นต๋ายวันนั้น เฮียนจบวันนั้นต๋ายวันนั้น เขาบ่อยู่ฮับใจ๊เฮา นั่นคือเขามาทวงหนี้ หนี้หมดก็จากไป ญาติโยมตังหลาย เฮาจะหันได้ บางคนใจ๊หนี้ยังบ่หมด ทวงหนี้ยังบ่เสี้ยง อย่างใด นั่นคือลูกล้างลูกผลาญ อยู่ไป เฮียนไป เฮียนพ่อง บ่เฮียนพ่อง ขอสตางค์ป้อแม่ไปซื้อบ่ได้ ก็ขู่บังคับ ขู่เข็ญ จิปาถะหลายอันหลายอย่าง เถิงกับไปทำร้าย ไปทำลายสิ่งของต่างๆ เพื่อขู่เอาเงินจากป้อจากแม่ ตี้สำนักงาน ในตี้ทำงานของป้อของแม่ ป้อแม่ก็ต้องไปชดใช้หนี้หื้อ ถ้าบ่ชดใช้หื้อ เปิ้นก็ต้องจับยับติดคุกติดขัง เสียจื้อเสียเสียง เสียอนาคตไปแหม ก็มีหื้อหันได้ทุกเมื่อเจ้าวัน ญาติโยมตังหลาย ถ้าญาติโยมอ่านข่าว ผ่อข่าวอย่างอาตมา มาใจ๊หนี้จาติก่อนจาติหลัง มาใจ๊หนี้จาติก่อนจาติหลัง จาติก่อนหนหลัง เปิ้นบอกว่าเป๋นหนี้ป้อแม่ไว้ บ่ได้ชดใช้คืน เมื่อเปิ้นเกิดมาในจาตินี้ ก็ต้องทำงานหาเงินเหน็ดเหนื่อยเพื่อเลี้ยงดูป้อแม่ แต่ก็อยู่ตี้ว่าเป๋นหนี้ป้อแม่ หรือว่าน้อยเพียงใด หากเป๋นหนี้นักก็ต้องเลี้ยงดูป้อแม่เป๋นอย่างดี เลี้ยงดูป้อแม่เป๋นอย่างดี หากเป๋นหนี้ป้อแม่น้อย ก็เลี้ยงดูต๋ามอัตภาพ เหมือนตี้เฮาเกยปะเกยหัน เลี้ยงดูป้อแม่ ประนึ่ง คนฮับใจ๊ในบ้าน เพราะหยัง เพราะมาใจ๊หนี้กรรม ลูกประเภทนี้ แม้ว่าจะเลี้ยงดูป้อแม่ แต่ก็หล่อเลี้ยงแค่ก๋าย เลี้ยงดูแค่ก๋าย บ่ได้หล่อเลี้ยงจิตใจ๋ เลี้ยงโดยปราศจากความเคารพ และความกตัญญู ซึ่งต่างจากลูกตี้เกิดมาเพื่อทดแทนบุญคุณ ประเภทนี้ บ่เพียงแต่หล่อเลี้ยงก๋าย ยังหล่อเลี้ยงจิตใจ๋บุพการีตวย ญาติโยมตังหลาย หลักธรรมในข้อนี้บ่ใจ้เพียงแต่ลูกหลาน ตี้รวมทั้งญาติปี้น้อง และคนรอบข้าง ตี้เฮาได้ฮู้จัก และเกยได้อยู่ร่วมกั๋นมา หากแต่เป๋นเพราะกรรมตี้ต่อกั๋นมา หนักหนา หรือว่าเบาบาง หากบุญคุณความแค้นหนักหนา ก็เกิดมาเป๋นสามีภรรยา และลูกหลานปี้น้อง หากบุญคุณและความแค้นเบาบาง ก็เกิดมาเป๋นญาติสนิทมิตรสหาย ญาติโยมเดินไปซื้อของในตลาด อยู่ๆ คนแปลกหน้าก็มายิ้มหื้อเฮา คนเฮาก็ยิ้มหื้อเปิ้น ล้วนเป๋นบุญ เป๋นบุญกรรมแต่จาติปางก่อน แต่ถ้าเฮาฮู้สึกขัดหูขัดต๋า แถมบ่ปอใจ๋ ยังทะลึ่งต๋า หมกต๋าเข้าใส่น่ะ ใส่ฝ่ายตรงข้ามหั้น นี่ก็ล้วนเป๋นบุญเป๋นกรรมแต่จาติปางก่อน คนบางคนเปิ้นว่า ได้ยินเพียงแค่จื้อก็ขาดทุนแล้ว ได้ปะหน้าค่าต๋าก็ได้ขาดทุนแล้ว เนาะเนี่ย เฮาจะบ่ได้ผูกกรรม ก็ได้กรรมในด้านดำเพิ่ม แต่ขอหื้อผูกกรรมดำ ด้านขาว ซึ่งเป๋นกรรมดีจะดีกว่า นั่นคือยิ้ม เปิ้นยิ้มมาเฮาก็ยิ้มตอบ แต่จะแก้ไขอย่างใด ถ้าเฮาและลูกหลานผูกกรรมตี้บ่ดีต่อกั๋น มาผูกตี้กรรมตี้บ่ดีต่อกั๋นเต้าตี้ผ่านมา แต่ปางก่อน กำตอบก็คือนำพาลูกหลานเข้าวัด หมั่นบำเพ็ญปฏิบัติธรรม ศึกษาพระธรรม เมื่อต่างฝ่ายต่างศึกษาธรรมะ ย่อมแปลกรรมร้ายหื้อกลายเป๋นกรรมดีได้ ย่อมคลายความจองจ๋ำคับแค้นหื้อสลายคลายลงได้ อย่างอี้เปิ้นฮ้องว่า เปลี่ยนแปลงชะตาชีวิต เปลี่ยนร้ายหื้อกลายเป๋นดี ญาติโยม หุ้นส่วนธรรมตังหลาย ลองกึ๊ดกั๋นเถอะ หลวงปู่พุทธทาส หลวงปู่ปัญญาเปิ้นอู้ว่า ถ้าธรรมะไม่กลับมา โลกาจะวินาศ ถ้าธรรมะไม่กลับมา โลกาจะวินาศ มันจะเป๋นจริงอย่างตี้ ตี้หลวงปู่เปิ้นว่ากั๋นก่อ ญาติโยมลองกึ๊ด ลองว่าตวยอาตมา ลองกึ๊ดว่าอาตมานะอู้ถูกอู้ผิด เฮาจะหันได้อย่างทุกเมื่อเจื้อวัน คุกตาราง มีประตู๋สองสามสี่ห้าจั๊น สี่ห้าประตู๋ แต่ลู่กั๋นเข้า ลู่กั๋นเข้า ลู่กั๋นเข้าไปตี้คุกตี้ตาราง แต่วัดวาศาสนาต่างๆ โฮงฮ่ำโฮงเฮียน บางทีบ่มีประตู๋ บางทีวัดก็มีประตู๋เดียว โฮงเฮียนก็มีประตู๋เดียว มหาวิทยาลัยก็มีประตู๋เดียว หนีโฮงฮ่ำโฮงเฮียนไปแอ่วไปแหว่งกั๋น เข้าคลับผับเต็กบาร์ ไปสนใจ๋ในสิ่งตี้เป๋นอบายมุข ปากตางแห่งความฉิบหาย นั่นคืออบายมุข เอ้า เฮาทุกๆ คน มีรัก โลภ โกรธ หลง เหมือนกั๋นทุกคน ฮักนักก็แย่ ฮักน้อยก็แย่ โกรธ สิ่งตี้ทำเฮาได้โกรธ มีหลายอันหลายอย่าง สิ่งสำคัญตี้สุดก็คือความโลภ โกรธ หลง หันอยู่ทุกเมื่อเจ๊าวัน เฮาจะหันได้ เปิ้นตึงบอก หมู่นี้ อะหยังก็จ้างตี้เฮาว่าเฮาโลภ เฮาโกรธ เฮาหลง เฮาปะหน้าก้าต๋ากั๋น นั่นคือความบังเอิญ มันบ่ใจ้ พระพุทธเจ้าเปิ้นสอนว่า เปิ้นบอกว่า บังเอิญนั้นบ่มี มันมีกำว่าบังเอิญเกิดมาเป๋นคนงาม บังเอิญเกิดมาเป๋นคนผิวพรรณสะอาดสะอ้าน มันต้องมีตี้ไปตี้มา เพราะฉะนั้น ภพชาติตี้มันสืบต่อกั๋นมาเนี่ย มันหื้อผลมาก่อน มันหื้อผลมาโดยตลอด กึ๊ดว่า ญาติโยมลองกึ๊ดว่าเดี๋ยว เฮาเกิดมา มันอยากเหมือนกั๋น มีใผอยากเกิดมาเป๋นคนขี้เหร่ก่อ ก้อยอ้อยง่อยเปี้ยเสียขาก่อ บ่มี มีแต่คนอยากเกิดมาสวยมางาม มาหล่อ อยากเกิดมาเฉลียวฉลาด อยากเกิดมาร่ำรวย ถ้าคนเกิดขึ้นมาด้วยอำนาจแห่งความอยากนั้น มันต้องเกิดมาได้เต้ากั๋น แม้แต่ป้อแม่ แม้แต่ลูกป้อแม่เดียวกั๋น มีลูกเกิดมาสองคนหรือถึงสามคน ยังงามบ่เต้ากั๋น ยังหล่อบ่เต้ากั๋น ทั้งๆ ตี้อยากหื้อเหมือนกั๋น ลองเอามายืนเทียบผ่อดู ยังงามบ่เต้ากั๋น ไปบ่ฉลาดบ่เต้ากั๋นแหม รวยบ่เต้ากั๋นแหม นี่ตี้มันบ่เต้ากั๋น เพราะหยัง เพราะมันสั่งสมบารมี สั่งสมบุญ สั่งสมบาปมาบ่เต้ากั๋น ถ้าสั่งสมบุญมานัก มันก็หื้อผลในตางบุญต๋ามก๋ำลัง ถ้าสั่งสมบาปมานัก มันก็หื้อผลในตางตี้กดตกต่ำ แล้วก็ขี้เหลวขี้เหร่ ไปจ๋นกระทั่งเถิงกับพิก๋าน เถิงกับพิก๋านเลยก็ได้ มันบ่มีใผอยากทั้งนั้น มันเกิดมาจากกรรมบันดาล มันเกิดมาจากกรรมบันดาล เหมือนกับคนตี้ต้องเข้าคุกเข้าตารางอย่างตี้อู้ มันบ่มีใผอยากจะเข้าคุกเข้าตาราง ญาติโยมตังหลาย แต่เมื่อสร้างกรรมตี้ส่งผลหื้อต้องเข้าคุกเข้าตาราง มันบ่มีใผอยากเข้าคุกเข้าตาราง มันก็ต้องเข้าคุกเอง นั่นกรรมคือกรรมส่งผล มันก็ต้องเข้าคุกเอง แต่ถ้าหมู่เฮา บ่ได้สร้างกรรมตี้ต้องส่งผลหื้อเข้าคุกเข้าตาราง เถิงแม้อยากจะเข้า มันก็บ่มีใผเข้าหื้อเฮา บ่มีใผหื้อเฮาเข้า ต๋ามในหลักศาสนาพุทธ เปิ้นสอนหื้อเจื้อเรื่องกรรม กำว่าเรื่องกรรม กรรมคือกรรมก๋านกระทำ กรรมจ๋ำแนกสัตว์โลกหื้อมันละเอียด มันเป๋นอย่างละเอียดอย่างหยาบ แตกต่างกั๋น ทำกรรมอะหยังไว้ ทำกรรมอะหยังไว้แล้ว กำว่าบ่ได้ฮับผลกรรมนั้นบ่มี บ่มี ทำกรรมดีในขณะนี้ แล้วยังบ่ได้ฮับผล เฮาอาจจะกึ๊ดว่ามันก็บ่มีอะหยัง แต่ทำไปแล้ว เถิงมันบ่หื้อผลในบ่าเดี่ยวนี้ มันก็ยังซ่อนไว้อยู่ เหมือนกับเฮาไปใส่ปุ๋ย ไปใส่ปุ๋ยใส่น้ำรดต้นไม้ เฮาใส่ปุ๋ยใส่น้ำลงไป เหมือนกับว่ามันหายไป หายไปไหน เหมือนกับมันไปได้อะหยัง ใส่มันใส่น้ำได้อะหยัง แต่ในขณะตี้มันหายไป มันก็บ่ได้หายไปเป๋นแบบหายสาบสูญ แต่มันไปซ่อนอยู่ปื๊นต้นไม้ พอเถิงวันดีคืนดี ควรแก่ก๋านแตกดอกออกผล มันก็แตกดอกออกผล ญาติโยมตังหลาย หลายๆ คนตี้อ่านผ่อข่าว แต่ละครั้งตี้เปิ้นมีคดีต่างๆ ตั้งแต่ชั้นอุทธรณ์ ชั้นฎีกา ชั้นต้น ชั้นฎีกา ชั้นอุทธรณ์ ชั้นฎีกา จ๋นในตี้สุดแล้ว ฎีกาก็ตัดสินหื้อติดคุกติดตาราง มีหื้อหันนัก ญาติโยมตังหลาย นั่นคือกรรม จะกระทำไว้อย่างใดก็จ้าง เฮาก็จะฮู้ เพราะฉะนั้นอันนี้ พระพุทธเจ้าเปิ้นบอกว่า กรรมชั่ว แม้แต่น้อยเดียว อย่าอาจหาญ อย่าไปกล้าทำ พระพุทธเจ้าเปิ้นบอกว่า เหมือนกับไปก๋ำหญ้าคาไว้ในมือ มันบาดมือโดยแท้ พอเถิงเวลามันจะเป๋นผล หื้อผลแล้วมันแก้บ่ได้ ถ้าหมู่เฮาไปนอน บ่นอนใจ๋แล้ว ถ้าเฮาบ่นอนใจ๋แล้ว บ่เจื้อเรื่องกรรมว่ากรรมดี กรรมดี ทำดี ทำกรรมดีได้ดี ทำกรรมชั่วได้ชั่ว ญาติโยมตังหลาย ต้องกึ๊ดก่อย เฮาจะหันได้อยู่ตึงเมื่อเช้าวัน ก็ตึงบอก ถ้าธรรมะไม่กลับมา โลกาจะวินาศ มันจะวินาศจริงๆ ญาติโยมตังหลาย เฮาจะหันได้อย่างทุกเมื่อเช้าวัน ใผพ่อง ญาติโยมตังหลาย บ่ต้องก๋านความยุ่งยาก บ่ว่าในแบบใด เมื่อบ่ต้องก๋านความยุ่งยาก ก็ควรจะได้หมั่นตักเตือน พิจารณาตั๋วเก่า ต๋ามแนวตางธรรมะ ตี้เฮาได้ศึกษาเล่าเรียน จากก๋านอ่านพ่อง ก๋านฟังพ่อง เพื่อเอาไปแก้ไขปัญหาชีวิตต่อไป ญาติโยมตังหลาย ทุกเมื่อเช้าวัน อาตมาบอก พุทธเจ้าเปิ้นอู้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตาเป๋นเครื่อง กตัญญูกตเวทิตาเป๋นเครื่องหมายของคนดี ภาวนาพยายาม ตั้งอกตั้งใจ๋อู้ ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ เพราะฉะนั้น มันมีวิธีแก้ ก๋านแก้ปัญหาชีวิตประจ๋ำวันของเฮาแต่ละเรื่อง แต่ละเรื่อง แต่ละอย่างนั้น ควรจะอาศัยความฮู้ความชำนาญ หรือว่าประสบการณ์ในชีวิตเป๋นเครื่องประกอบ ถ้าบ่มีความชำนาญหรือประสบการณ์ในชีวิตเป๋นเครื่องประกอบ เฮาก็บ่สามารถจะแก้ไขในเรื่องนั้นๆ ได้ เพราะเหตุเนี้ย ญาติโยมตังหลาย พระพุทธเจ้าเปิ้นตักเตือนพระสงฆ์องค์เณร ครูบาอาจ๋ารย์เปิ้นตักเตือนพระสงฆ์องค์เณร ครูบาอาจ๋ารย์เปิ้นบอก เมื่อพระพุทธเจ้าของเฮา ปอตี้จะแนะนำพร่ำเตือนคนเหล่านั้นได้ เปิ้นก็อู้ก็เตือน เปิ้นก็เตือน เปิ้นก็บอกว่า ถ้าเปิ้นต้องหมั่นเตือนว่า ญาติโยมตังหลาย อย่าอยู่โดยความประมาท พึงมีสติปัญญาคอยกำหนดความเป๋นอยู่ของตั๋วไว้ตลอดเวลา ซึ่งก๋านมีสติปัญญาคอยกำหนดนั้น เป๋นเรื่องสำคัญตี้เฮาอู้เป๋นภาษาไทยว่า มีความฮู้สึก มีความสำนึกแล้ว ก็มีความกึ๊ด ความเข้าใจ๋ในเรื่องนั้นเข้ามา ซึ่งในขั้นแรกก็มีความฮู้สึกตั๋วก่อน ต่อไปก็มีความสำนึกได้ แล้วต่อไปก็มีเกิดความฮู้ ความเข้าใจ๋ในเรื่องนั้นๆ ขึ้นมา ความฮู้สึกนั้นเป๋นพื้นฐานขั้นต้นๆ ตี้เกิดขึ้นในใจ๋ของเฮา เช่น เฮามีความฮู้สึกว่าเฮาก่ำลังทำอะหยัง ก่ำลังอู้เรื่องอะหยัง ก่ำลังจะไปไหน อันนี้มันเป๋นเรื่องธรรมดาตี้อาจเกิดขึ้นเมื่อใดก็ได้ อันนี้เป๋นเรื่องธรรมดาตี้ขึ้นมาได้ก็ได้ เป๋นความฮู้สึกธรรมดาธรรมดา ตี้จะเกิดขึ้นกับเฮา เปิ้นฮ้องว่าความฮู้สึกตั๋ว เป๋นเครื่องห้าม ถ้ามันเกิดขึ้นบ่อยๆ เป๋นนิสัย เป๋นเครื่องห้าม ห้ามและป้องกั๋นบาปอกุศล บ่หื้อเกิดขึ้นได้เหมือนกั๋น คนเฮาตี้มีบาปมีอกุศลเกิดขึ้นในใจ๋ ก็เพราะว่าขาดความฮู้สึกตั๋ว คือบ่ฮู้ว่าก่ำลังกึ๊ดอะหยัง ก่ำลังอู้อะหยัง ก่ำลังทำสิ่งอะหยัง หรือว่าก่ำลังจะไปไหนตี้ใด หรือว่าก่ำลังคบหาสมาคมกับใผ กับอะหยัง อันเนี้ยเฮาบ่ฮู้ บ่เข้าใจ๋ คือบ่ได้ฮู้สึกในเรื่องนั้น เพราะบ่ฮู้สึกตั๋ว ถึงกระทำเรื่องนั้นลงไป อันนี้เป๋นความเสียหาย แต่ถ้ามีความฮู้สึกขึ้นก็จัดก๋านเรื่องนั้นได้ทันที ญาติโยมตังหลาย อย่างข่าวเมื่อ 2 วันตี้ผ่านมา เป๋นหนุ่มอ่อนวัย เป๋นสาวเปย์ เป๋นหนุ่มเปย์ ยังบ่เกยหันตั๋วเลย ก้าสมัครบ่ดาย 1,000 บาท พอหันตั๋วต้องจ่าย 5,000 แค่หันตั๋วบ่ดายนะ แค่หันตั๋วบ่ดาย หน้าบ่ตรงปก หน้าบ่ตรงปก ต้องเสีย 5,000 โอนไปแล้วเป๋นแสนๆ หลายแสน หันก่อ ญาติโยมตังหลาย เพราะความหลง และความโลภเหรอ ความโลภก็มี ญาติโยมตังหลาย แต่ว่าวันซืน อย่างตี้อาตมาอู้ เรื่องใหม่ๆ อย่างแชมป์โอลิมปิกเหรียญทอง สมรักษ์ คำสิงห์ ตั้งใจ๋จะจ้วยจาวบ้านจาวจอง ตั้งใจ๋จะจ้วยจาวบ้านจาวจอง หื้อมีอาชีพทำมาหากิ๋น นั่นคือก๊าหวย หวยรัฐบาล ก๊าหวยรัฐบาล เปิ้นก็หันว่าสมรักษ์ คำสิงห์ เป๋นผู้ตี้มีหน้ามีต๋า ใผคงบ่จุบ่หลอกบ่โกง แรกๆ ก็ได้ ญาติโยมตังหลาย หวย ก๊าหวย จ่ายไป จาก 5 ล้าน 6 ล้าน เป๋น 10 ล้าน 20 ล้าน ปากั๋นมาทั้งหมู่บ้าน มาขอร้องหื้อสมรักษ์ คำสิงห์ เป๋นหัวหน้า แต่แล้วมีก๋านฟ้องร้องเกิดขึ้นมา ถูกฉ้อโกงเกิดขึ้นมา หันก่อ ญาติโยมตังหลาย นี่เพราะความโลภ เหมือนกั๋น แชร์ลูกโซ่ อาตมาอู้บ่ฮู้จะอู้จั่งใด รัฐบาลบ่ฮู้จะประกาศจั่งใด ทุกทีวีทุกช่อง ข่าวสถานีวิทยุทุกสถานี เปิ้นประกาศหื้อฟัง อู้หื้อฟัง ว่าก่อนกลโกงมันเป๋นจั่งใด แต่ว่าเป๋นโกงแชร์ทอง กาแชร์แม่ แชร์อะหยังต่างๆ ญาติโยมตังหลาย ข่าวคราวใหญ่ดังใหญ่โตมโหฬาร ครั้งแรกนั่นคือแชร์แม่ชม้อย เป๋นหมื่นๆ ล้าน แสนๆ ล้าน สมัยนั้น ชนิดตี้ว่าก๋ำแปงบ้านเปิ้น ก๋ำแปงบ้านเปิ้น บ่ใจ้ก๋ำแปงในบ้านเปิ้น ผนังบ้านเปิ้น ก่อด้วยทองคำ ฉาบด้วยปูน ได้ข่าวว่าอย่างนั้น ป่านนี้ยังติดคุกยังบ่ออกได้เลย ญาติโยมตังหลาย ทีแรกมันได้ ตั๋วเก่านึกว่าตั๋วเก่าลวก พอครั้งตี้สองมา จะยั้งแล้ว ไปมาบ่ได้ หันอยู่ญาติโยมตังหลาย มีแชร์สะปะ แชร์นม แชร์ทอง แชร์ โอ้ จ๋นบ่ฮู้จะอู้อย่างใด นี่เพราะความโลภ คนเฮามีความโลภ คล้ายๆ กับคนเฮาเดินตกฮ่อง บางทีก็ถลำลึกลงไป บางทีก็ถลำไปหน้อยนึ่ง คนตี้ก่ำลังลงไปนิดหน่อยนั้น ก็เพราะฮู้สึกตั๋ว พอฮู้สึกตั๋วก็วิ่งขว้างปิ๊กขึ้นมาเนี่ย มันก็บ่ได้ถลำลึกลงไป แต่คนตี้บ่ฮู้สึกตั๋วในขณะนั้น ก็ถลำลึกลงไปจ๋นแข้ง จ๋มแข้งจ๋มขา อย่างตี้บอก เสียหายกั๋นเป๋นคนละหลายๆ ล้าน บางทีก็ทำหื้อเฮาตะเลิกปวกปอก เกิดความเสียหาย อันนี้เพราะขาดความฮู้สึกนั่นเอง เพราะความโลภของคนเฮานั่นเอง เหมือนกั๋นญาติโยมตังหลาย ก๋านอู้ก็เหมือนกั๋น บางทีเฮาอู้อะหยังเพลินไป โดยบ่ฮู้สึกว่าก่ำลังอู้อะหยัง อู้จ๋นก๋ายเป๋นโอตภัย นั่นคือเป๋นภัยสำหรับปากของเฮา ปาก ปลาหมอต๋ายเพราะปาก ถูกตำรวจจับยับเอาไปขังก็มี หันอยู่ อยู่ทุกเมื่อเช้าวัน ยุคยิ่ง ยุคนี้สมัยนี้ ฆ่ากั๋นตางโทรศัพท์ก็มี ด่ากั๋นตางโทรศัพท์ก็มี หันก่อ ญาติโยมตังหลาย หลายคนตี้ยังหาศพยังบ่เจอเดี๋ยวก็มี ติดคุก เพราะด่ากั๋นในตางโทรศัพท์ก็มี เสียเงินเสียทอง เพราะด่ากั๋นในตางโทรศัพท์ก็มี ตางเฟซบุ๊ก ตางไลน์ ตางหยังต่างๆ หั้น ญาติโยมตังหลาย ฟ้องร้องกั๋นยังบ่จบเดี๋ยวก็มี เพราะฉะนั้นอย่างนี้เปิ้นฮ้องว่า กำว่าทิฏฐิ ความกึ๊ดเห็นตี้ก่อหื้ออยู่ในใจ๋ของเฮา เฮาฮู้สึกว่า เฮามีความกึ๊ดอย่างใด มีความหันอย่างใด ความกึ๊ดหันนั้นเกิดอยู่นั้น มันเป๋นมิจฉาทิฏฐิ หรือว่าสัมมาทิฏฐิ เฮาบ่ฮู้บ่เข้าใจ๋ ก็เลยบ่พอใจ๋อยู่ในความหันนั้น ยกตั๋วอย่าง ในตางก๋านบ้านก๋านเมืองบ่าเดี่ยวเนี้ย คนตี้มีความกึ๊ดหันไขว้เขวไปตางตี้ชาติบ่พึงปรารถนา ก็มีความกึ๊ดออกไปเป๋น ออกไปนอกตาง ไก๋ออกไปจากสิ่งตี้เฮาเกยอยู่ เฮาเกยเป๋น ด้วยประก๋านต่างๆ แต่แล้วก็ไปชอบใจ๋อยู่ในทิฏฐินั้น ในลัทธินั้น มันมีก๋านเปลี่ยนแปลง ก็เพราะว่าตั๋วนึกว่า อันนี้แหละเป๋นความถูก อันนี้แหละจะเป๋นก๋านสร้างความเจริญหื้อเกิดขึ้นแก่ประเทศชาติบ้านเมือง แต่ว่าบ่กึ๊ดหื้อมันรอบคอบ ถ้ามันจะเสียหายหยังพ่อง มันจะเกิดขึ้นในครั้งต่อไปตังหน้า อันนี้เปิ้นฮ้องว่าผ่อด้านเดียว เถิงผ่อหลายด้านก็จ้าง เพราะมันมีความยึดติด เพราะมีความยึดติด มันจะมีความยึดติด มีความยึดติดอยู่ในสิ่งนั้น ญาติโยมหุ้นส่วนธรรมตังหลาย ในตางพระพุทธศาสนาเปิ้นบอกว่า พระพุทธเจ้าเปิ้นบอกว่า หื้อบ่ได้ผ่ออย่างอั้น พระพุทธเจ้าบ่ได้ผ่ออย่างอั้น คือผ่ออะหยังหื้อ บ่หื้อผ่อในแง่เดียว ผ่อในแง่ดี แง่สุขด้านเดียวก็บ่ได้ ผ่อในแง่ตุ๊กข์ด้านเดียวก็บ่ได้ แต่ว่าต้องผ่อเถิงสองด้าน สองอย่าง เถิงดี เถิงบ่ดี เถิงสุข เถิงตุ๊กข์ เพราะว่าสิ่งตึงหมดตึงมวลนั้น มันปะปนกั๋นอยู่ นั่นคือว่าบ่ ว่าอะหยังมันมีคุณและมีโต้ษ มีประโยชน์ มีความดี มีความชั่ว มีความสุข มีความตุ๊กข์ มันผสมผสานกั๋นอยู่ตลอดเวลา เพราะฉะนั้นพระพุทธเจ้าเปิ้นบอกว่า บ่หื้อผ่อในแง่เดียว เพราะถ้าเฮาผ่อในแง่ดีแง่เดียว มันก็ดีไปหมด เหมือนกับสิ่งต่างๆ ตี้เฮาหันอยู่ทุกเมื่อเช้าวัน ญาติโยมลองกึ๊ดกั๋นเต๊อะ เฮาหันอยู่ บางทีพระสงฆ์องค์เจ้า พระสงฆ์องค์เจ้า เฮาจะหันได้ มีตั๋วอย่างเฮานักหนาปะปาน ว่ายุคนี้สมัยนี้ เพราะฉะนั้นพระพุทธเจ้า เป๋นบุคคลมงคลต้นแบบ พระเจ้าเป๋นตั๋วอย่างทุกด้าน พระเจ้าทำก๋านวิจัยชีวิตมนุษย์ โดยลงทุนไปเกิดเป๋นสรรพชีวิต อยากฮู้วิถีชีวิตกษัตริย์ ก็ไปเกิดเป๋นกษัตริย์ อยากฮู้ชีวิตพราหมณ์ ก็ไปเกิดเป๋นพราหมณ์ อยากฮู้ชีวิตของป้อก๊า ก็ไปเกิดเป๋นป้อก๊า อยากฮู้ชีวิตจาวนา ก็ไปเกิดเป๋นจาวนา อยากจะฮู้ชีวิตของสัตว์ ก็ไปเกิดเป๋นสัตว์แต่ละชนิด ตี้อู้หื้อญาติโยมตึงหมดตึงมวลผ่านมาเนี่ย อย่างตี้บอกว่า พระพุทธเจ้าของเฮาเป๋นคนต้นแบบ เป๋นอย่างตี้เป๋นต้นแบบ ญาติโยมเกยได้ยินพระเจ้า 10 จาติก่อ ญาติโยมเกยได้ยินพระอรหันต์ 500 พระองค์ก่อ แล้ววันนึ่งอาตมาจะมาอู้หื้อญาติโยมฟัง แม้กระทั่งชีวิตสัตว์ ชีวิตจาวนา ชีวิตสัตว์ แล้วก็เป๋นสัตว์แต่ละชนิดนั้น แล้วจะมาอู้หื้อญาติโยมฟัง ถ้าบ่ลืมนะ เดี๋ยวพอเวลาใก้จะหมดละ ญาติโยมตังหลาย เพราะฉะนั้น พระพุทธเจ้าของเฮาเป๋นต้นแบบ วินิจฉัย วิจัยเอง วิจัยโดย ยิ่งกว่ายุคนี้สมัยนี้ ตี้เปิ้นบอกว่ายุควิทยาศาสตร์ ยุควิทยาศาสตร์ ตี้สามารถหาสิ่งต่างๆ หื้อมันแก้ไขสงสัยได้ เปิ้นบอก สี่อสงไขยกับแสนมหากัป ตี้ทรงกำหนด ตี้ทรงทำก๋านวิจัยชีวิต ด้วยก๋านเอาชีวิต กำว่าอสงไขย ญาติโยมตังหลาย เอาไว้ก่อน แปะไว้ก่อนเต๊อะ กับแสนมหากัป ก๋านดำเนินชีวิตของพระพุทธเจ้าของเฮา เป๋นเดิมพัน เอาชีวิตเป๋นเดิมพัน เพราะฉะนั้น ทำหื้อพระพุทธเจ้าเข้าใจ๋วิธีก๋านดำเนินชีวิตของมนุษย์ และสรรพสัตว์ทุกประเภท อันพระพุทธเจ้าบ่สอน บ่สั่งสอน พระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า มีลักษณะปะปาน เพื่อเป๋นประโยชน์แก่ทุกคน ทุกสาขาอาชีพ ตลอดไปจนถึงทั้งเทวดาและสรรพสัตว์ พระพุทธศาสนาเป๋นศาสนาแห่งมนุษย์ บ่ใจ้ศาสนาแห่งเทพ จึงเข้าใจ๋วิถีชีวิตของมนุษย์ นักกว่าศาสนาใดๆ พระพุทธเจ้าเป๋นมงคลต้นแบบทุกด้าน เป๋นลูกกำพร้า ตี้ว่าเป๋นลูกกำพร้านะ กิ๋นนมแม่ได้ 7 วันก็ต๋าย แม่มันก็ต๋าย จ๋ำหน้าแม่แทบบ่ได้ แต่บ่เกยลืมพระคุณของแม่ จ๋นในตี้สุดเมื่อประสบความสำเร็จสูงสุด ก็ได้ตรัสรู้เป๋นพระพุทธเจ้าแล้ว เสด็จไปโปรดแม่ ปู๊น จั๊นดาวดึงส์ปู๊น ในสวรรค์จั๊นดาวดึงส์ เมื่อพระพุทธเจ้าของเฮาอายุได้ 42 ปี๋ 42 ปี๋แห่งก๋านรอคอย เพราะฉะนั้นญาติโยมตังหลาย ทุกเมื่อเช้าวัน พระพุทธเจ้าเปิ้นสอน ครูบาอาจ๋ารย์เปิ้นสอน โดยตี้สุด อย่างต้านพระครูเจ้าวัดทุกวันเนี่ย เปิ้นสอน เปิ้นอู้ตึงวันในรายก๋านวิทยุ ในก๋านร่มโพธิ์ เปิ้นบอก ข้าวนึ่งกำ น้ำนึ่งกลืน เงิน 1 บาท อักขระนึ่งตั๋ว ตี้คนเกยจ้วยเหลือเฮา อย่าเพิ่งลืมพระคุณของเปิ้นเลย เพราะฉะนั้น ตี้อาตมาอู้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา เป๋นเครื่องหมายของคนดี พร้อมกับบทกลอนว่า ถ้าโลกนี้มีธรรมประจำดี เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขยายใจ๋ความหื้อญาติโยมได้ฟังแบบนี้ เข้าใจ๋ว่าญาติโยมคงได้อะหยังมานักก็น้อยสำหรับวันนี้ และญาติโยมตังหลาย ท้ายรายก๋านวันนี้ ก่อนตี้จะนำรายก๋านนี้จากไป ก็ขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมฟังสักหน้อย ซึ่งตางวัดป่าแดงก็มีก๋านก่อร่างห้างแป๋งเสนาสนะไว้กับวัดกับวา ก็สำเร็จลุล่วงไปได้หลายอันหลายอย่าง บ่ว่าจะเป๋นกุฏิของหมอชีวกกุมารพัฒน์ แล้วก็ต่อมาก็คือมีศาลาบาตรตี้ข้างวิหาร จ๋ำบ่ได้เป๋นศาลาจื้อหยังนะ สมองเนี่ย มีเจ้าภาพเจ้าเก่าของเปิ้น มาซ่อมแซมหลังคาหยังต่างๆ ต๋อนนี้ก่ำลังจะสำเร็จ ก่ำลังจะเสร็จแล้ว มีก๋านทาสีเปลี่ยนไฟอย่างใหม่ พอใจ๋ทุกๆ วัน ญาติโยมตังหลาย ศาลาหลังนี้ต้องอนุโมทนากับญาติโยมตวย แล้วแหมอย่างนึ่งคือบันไดนาค ญาติโยมตังหลาย ต๋อนนี้รอตางคณะวิศวกรรมเปิ้นออกแบบออกแปลน เพราะว่าบันไดนาคเฮาโดนฮากไม้ไปปึ๊ด มันแตก มันหยังต้องเปลี่ยนแปลงใหม่หมด เพราะฉะนั้นต้องมีก๋านซ่อมแซมเปลี่ยนแปลงกับผนังกั้นน้ำ กั้นน้ำไหลจากบนดอยลงมา เพื่อบ่หื้อมันผุพังต่อไป ก็ญาติโยมก็ทำร่วมทำบุญสุนตานตวยกั๋น บ่าดินกี่สักก้อน หินสักลำ ปูนสักถุง ก็ร่วมทำบุญตวยกั๋นได้ โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ ฝากไว้ญาติโยมตังหลาย เบอร์โทรศัพท์ต้านพระครูเจ้าอาวาสมีเบอร์อยู่ว่า 081 881 5690 081 881 5690 เอาละญาติโยมตังหลาย ท้ายรายก๋านวันนี้ต้องกราบขอบพระคุณในน้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์ โดยเฉพาะต้านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และป้อหนานสมพร ตี้เอาเทปอันนี้ไปออกตางสถานีวิทยุ FM 92.25 ต้องอนุโมทนาตวย กราบขอบพระคุณในน้ำจิตน้ำใจ๋ของต้านพระครูสมุห์วิศวัตรตวย ท้ายรายก๋านวันนี้ญาติโยมตังหลายหวังใจ๋เป๋นอย่างยิ่ง ว่าวันนี้ญาติโยมคงได้อะหยังมานักน้อย และอย่างวันนี้อาจจะเป๋นวันเกิด ครบรอบวันเกิดของใผคนใดคนนึ่ง อาตมาภาพขออำนวยอวยพร หื้อศรัทธาญาติโยมตังหลายขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ เดือนเมษายนบ้านเฮา ลูกหลานคนใดจะปิ๊กบ้านไปกอด ไปดำหัวคนเฒ่าคนแก่ หยุดกึ๊ดสักหน่อย ก๋านเดินตางปิ๊กบ้านในช่วงแพร่ระบาดของโควิด-19 อาจทำหื้อเกิดก๋านแพร่กระจายเจื๊อจากผู้เดินทางเข้าสู่หมู่บ้านของเฮา และสู่ผู้สูงอายุ กาว่าคนตี้มีโรคประจ๋ำตั๋ว ซึ่งเป๋นกลุ่มตี้เสี่ยงตี้สุดต่อก๋านเจ็บป่วยรุนแรง และอาจนำไปสู่ก๋านเสียชีวิตได้ เนื่องจากคนตี้บ่มีอาก๋าน หรือมีอาก๋านเล็กน้อย ก็สามารถแพร่เจื๊อโรคได้ เพื่อเป๋นก๋านฮักษาความปลอดภัย และป้องกั๋นก๋านแพร่ระบาด